भोजम शीर्णी गिरिजम्ब सम्मया पद्मं शनस्तं धाये च श्रियं तैलक्क मातरं गौरवर्णा सुरावंच सर्वलंकार भूषितं रत्नभद्र ब्रोकरां वरदां दक्षिणतु नमो साचंदन गंधपुष्प श्रीलक्ष्मीदेव्याय नमः एतत् पद्मं लक्ष्मीदेव्याय नमः फुले করে জ্বলছিলেন একবার এষা রূপ লক্ষ্মীদেব্যায় নমঃ এষা দীপ লক্ষ্মীদেব্যায় নমঃ এষা মিষ্টান্ন ভোগায় লক্ষ্মীমাত্রাবৈ গাঙ্গণেশ্বরসিদ্ধ শ্রী লক্ষ্মীদেবী নমো নমঃ एतत् অধিপতয় নারায়ণ বিষ্ণবে নমঃ एतत् লড্ডুক সম্প্রদানায় গাঙ্গণেশ সুরিত শ্রী লক্ষ্মীদেবী নমঃ হাজার বলে নমঃ বিশ্বরূপস্য হরজাসি পদ্মে পদ্মালয়ে শুভে সর্বত্র পাহিমাং দেবী লক্ষ্মী দেবী নমস্তুতে নমঃ ব্রাহ্মণ্য দেবায় গোব্রাহ্মণ্য হিতায় চ জগত হিতায় শ্রীকৃষ্ণায় গোবিন্দায় নমো নমঃ।